สวัสดีพี่น้องป้องปายที่เคารพรักทุกๆ ท่านเด้อจ้า มื้อนี้ก็มาพบกับช่องสาวหม่องแชนแนลคือเก่าเนาะจ้า มื้อนี้สาวหม่องนำเสนอผลงานการปลูกแตงกิ่งเนาะ แต่สาวหม่องปลูกแล้วล่ะ เดี๋ยวสาวหม่องสิพาพี่น้องไปเก็บแกงกิ่ง มื้อนี้มันสิเป็นจั่งใดเนาะพี่น้อง ก็อย่าลืมฝากเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้สาวหม่องนำแน่เด้อจ้า ถ้ามักคลิปสาวหม่องก็กดติดตามให้สาวหม่องนำแน่เด้อพี่น้อง เพื่อสาวหม่องสิมีแฮงบันดาลใจได้เฮ็ดคลิปต่อๆ ไปให้พี่น้องได้รับชมกันเนาะจ้า สาวหม่องคนบ้านท่งบ้านนา แบบบรรยากาศท่งไฮ่ท่งนาเนาะพี่น้อง สาวหม่องก็ถ่ายวิถีชีวิตของคนอีสาน ชีวิตของสาวหม่องนี่ล่ะจ้า ให้พี่น้องได้รับชมกัน กะมักจั่งใดบ่มักจั่งใดกะฝากเป็นกำลังใจให้สาวหม่องกดติดตามสาวหม่องนำแน่เด้อพี่น้อง ก็อย่าลืมเด้อจ้า ช่องสาวหม่องแชนแนล ฝากไว้ในอ้อมอกอ้อมใจพี่น้องแน่ มื้อนี้สาวหม่องสิพาไปเก็บแตงไทยเด้อจ้า หรือว่าบ้านสาวหม่องเอิ้นแตงกิ่งเนาะพี่น้อง เป็นแตงกิ่งหรือว่าแตงไทยเขาผสมแคนตาลูปเนาะ มันก็หน่วยกลมๆ ที่สาวหม่องนำเสนอก่อนหน้านี้แล้วเนาะจ้า กะสิพาพี่น้องไปเก็บ สาวหม่องสิไปเลาะเบิ่งว่ามันหล่นขวัญหยังพี่น้อง ถ้าหล่นขวัญเฮาก็สามารถเก็บมากินได้เนาะจ้า แสดงว่าเพิ่นสุกแล้วเนาะ ไปพี่น้อง เพื่อเป็นการบ่เสียเวลา ไปรับชมกันเลยจ้า ไปพี่น้อง เป็นบรรยากาศฝนรินเด้อพี่น้อง เป็นฝนรินๆ แบบ มื้อเช้านี้ฝนกะตกไปหน่อยหนึ่ง ตกจากๆ บัดนี้ก็บรรยากาศรินๆ อันกระท่อมสาวหม่องจ้า สาวหม่องมาเฝ้านะ หน้าหนาวก็สิปลูกผัก ปลูกหอม ปลูกหยังเนาะจ้า ปลูกไว้ถ้าอยู่ถ้ากิน เดี๋ยวสิพามาเก็บแตง มาเลาะหาเบิ่งเนาะพี่น้องว่ามันสิได้พอหน่วยบ่ เอาไปเฮ็ดหวานกินเนาะจ้า เดี๋ยวเฮามาลุ้นหากันเนาะ เออ ควร ได้แล้วพี่น้อง นี่จ้ะ หน่วยนี้บ่ทันได้สุกพี่น้อง ยังบ่ทันได้สุกจ้า ยังไม่สุกเลย ฟ้ากะแหล่มาอีกแล้วพี่น้อง ฟ้าแหล่ปือๆ คือฝนสิตกอีกจ้านี่ หน่วยแตกแล้ว มันแตกแล้วพี่น้อง หล่นขวัญแล้วจ้า โอ้ย มีแต่ขี้ตม ติดขี้ตมเต็มอยู่ เดี๋ยวสาวหม่องไปล้าง เพราะว่าฝนตกเนาะจ้า บักม่วงพี่น้อง บักม่วงสาวหม่องซื้อมาใหม่ๆ บักม่วงอันนั่นนะพี่น้อง เขาเอิ้นว่าอิหยัง พันธุ์มหาชนกนะจ้า บัดนี้มันเป็นหน่วย สาวหม่องเด็ดดอกออกตั้งสามสี่เทื่อพี่น้อง เพิ่นอยากเป็นหลายก็เลยจ่งไว้ ก็เป็นหน่วยให้กินอีหลีจ้า หุ่นนั้นมันเป็นดอกสองเทื่อสามเทื่อ อันนี้ครั้งที่สี่จะจ่งไว้ลองเบิ่ง อยากเป็นหน่วยหลายพี่น้อง ที่สาวหม่องเด็ดออกเพราะหยัง มันต้นน้อยๆ พี่น้อง สาวหม่องก็เลยว่าจะรับน้ำหนักบ่ไหว ก็เลยบ่เป็นหยังดอก เพิ่นอยากเป็นก็ให้เพิ่นเป็นซะ บัดนี้เพิ่นเป็นหน่วยให้อีหลีพี่น้อง เดี๋ยวหาของมาฮองก่อนจ้า เอาใบบักม่วงนี่ละฮองไว้เนาะ เดี๋ยวค่อยหาอันอื่นมาฮองไว้ ประมาณนี้ละ บ่เป็นหยังดอกเนาะพี่น้อง นี่ ให้อยู่แบบธรรมชาติสิแล้วเนาะจ้า ฝนตกดีหลาย บักอึตกละโลกเลยพี่น้อง เก็บไปต้มกินจ้า บักอึอ่อน เคียมันตายจ้า บักอึเคียมันสิตายพี่น้อง ต้องเก็บไปก่อน เพราะว่าฝนดีคักพุ้นนะ ดินเละๆ อื่นๆ จ้า บักอึ นี่ หน่วยบ่ใหญ่ดอกจ้า เป็นบักอึ หน่วยส่ำนี้เองพี่น้อง ดินมันบ่สมบูรณ์ มันเป็นฝั่งสระใหม่ บัดนี้เป็นดินสมองลิงเนาะพี่น้อง ดินบ่ทันได้มีแร่ธาตุนะจ้า นี่ก็หน่วย ถือว่าหน่วยส่ำนี้ก็โอเคอยู่จ้า นี่พี่น้อง ได้เทิงแตงจริง แตงไทย แล้วก็ไอ้บักอึหน่วยหนึ่งจ้า บ่แม่น สองหน่วยพี่น้อง หน่วยน้อย แล้วก็หน่วยใหญ่หน่วยหนึ่ง ป้า บัดนี้เฮาสิเอาไปล้างเนาะจ้า นี่พี่น้อง เฮากะได้แตงไทย แล้วจ้า แล้วกะได้บักอึเนาะ บักอึไอ้หน่วยน้อยๆ ดอกพี่น้อง สิเอาไปแกงใส่ปลา แล้วกะได้แตงไทยนำจ้านี่ อึหน่วยงามๆ เลยพี่น้อง นี่จ้ะ ก็มาฮอดช่วงท้ายคลิปแล้วเนาะจ้ะพี่น้อง มื้อนี้สาวหม่องก็พาพี่น้องมาเก็บแตงไทยหรือว่าแตงจริงบ้านสาวหม่องเอิ้นเนาะจ้า แล้วก็ฟักทอง แล้วก็จ้า คลิปนี้ก็เอาไว้ส่ำนี้ก่อนเด้อพี่น้อง คลิปหน้าพ้อกันใหม่ สำหรับมื้อนี้สวัสดีจ้า ฝนตกอีกแล้วพี่น้อง ดีซ่าปิดคลิปทันจ้า ลาลาไปก่อนพี่น้อง